އައްސަލާމު ޢަލައިކުމް. ނިސްވާ ޕްރޮގްރާމް ބައްލަވަމުންދާ ހުރިހާ ފަރާތްތަކަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމްގަ މިއަދުވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ވަރަށް ޚާއްޞަ ފަރާތެއް، ވަރަށް ހިތްވަރުގަދަ ބޭފުޅެއް، ތަޢުލީމީ ދާއިރާގަވެސް ވަރަށް ފުންނާބު އުސް ފަރާތެއްގެ ވާހަކަ. އަދި އަޅުގަނޑުމެންނާ އެކީގަ މި ވަޑައިގެން އިންނެވީ އަލްއުސްތާޛާ ޢާއިޝާ އަޒްމާ. ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތަ؟ އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑަށް މި ފުރުޞަތު ދެއްވީތީ ޒައްމަތަށް އަދި ނިސްވާގެ ޓީމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ ތަފާތު ދާއިރާތަކުން މަސައްކަތް ކުރައްވާ ބޭފުޅުން މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން މީހުންނަށް މި ތަޢާރަފް ކޮށްދިނުން. ހަމަ އެހެންމެ ބޭފުޅުން ކުރައްވާ މަސައްކަތްތައް އާއްމުންނަށް އެނގިގެން ދިއުމާ އެކީގަ މި އަންހެން ބޭފުޅުންނަށް އެއީ ހިތްވަރަކަށް ވެގެން ދިއުން އިނގޭތޯ. އެހެންވީމަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި މަސައްކަތް ކޮށްލަނީ ހަމަ އަލްއުސްތާޛާ ޢާއިޝާ އަޒްމާގެ ދިރިއުޅުމުގެ ވާހަކަތަކާ ހަމަ އެހެންމެ މިހާ ހިސާބަށް ވަޑައިގެންނެވުނު ކާމިޔާބީ ދަތުރާ ގުޅޭ ގޮތުން ތަންކޮޅެއް ތަފްސީލްކޮށް ގެނެސްދޭން އިނގޭތޯ. އެހެންވީމަ ފުރަތަމަ ސުވާލުގެ ގޮތުން އަޅުގަނޑު އަބަދުވެސް ކޮށްލާ ހިތްވޭ، ކިހިނެއްތޯ މި ދާއިރާއިން ނުކުމެވިގެން މި ދިޔައީ؟ މި އަޅުން އެންމެ ފުރަތަމަ މި ތަޢުލީމް ޙާޞިލް ކުރީ ގުރައިދޫ މަދަރުސާއިން. ގުރައިދޫ މަދަރުސާއިން ތަޢުލީމް ޙާޞިލް ކުރުމަށްފަހުގަ ގްރޭޑް 7ކާ ހިސާބަށް އޭރު އޮންނާނީ. އެހެންމަ ކިޔެވުމަށްފަހުގަ މަޢުހަދު ދިރާސާތުލް އިސްލާމިއްޔާއިން ތަޢުލީމް ޙާޞިލް ކުރީ. ދެން ޝަހާދާ ސާނަވިއްޔާ ނިންމުމަށްފަހު މި އަޅުމެންނަށް މި ލިބުނު މި އަޒްހަރު ސްކޮލަޝިޕް. އެހެންމަ އަޒްހަރު ސްކޮލަޝިޕްގަ ދެން މިސްރަށް ދިޔައީ. ދެން އޭރުގަ އަސްލު މި ކޮޅުގަ ކިޔެވިއިރު، މި ސާނަވީ މަރުޙަލާ ދިޔައިރު ހަމަ އަޅުގަނޑުގެ ހަމަ ވަރަށް ބޮޑަށް ޝައުގުވެރިކަން ހުރި ފިޤުހު މާއްދާ ހަމަ އެހެންމެ ދީނީ މާއްދާތަކަށް. ދެން އެއާ އެއްކޮށް ވެސް ކަންނޭނގެ އަޅުގަނޑަށް ހަމަ މި ދާއިރާ އިޚްތިޔާރު ކުރެވުނީ. އެހެންވީމަ ފުރަތަމަ މި ރާއްޖެއިން ފެށިގެން މިސްރާ ހަމަޔަށް އެހެންތޯ ވަޑައިގެންނެވުނު އިރުގަ އަދި އެ ޚާއްޞަކޮށް ރާއްޖެއިން ބޭރުގަ ހުންނަވާއިރު ވަރަށް ގިނަ ކަންތައްތަކެއް ދިމާވެ، އަޅުގަނޑުމެންނާ ކުރިން ވެސް ބައްދަލުވި ބޭފުޅުން ހަމަ އެގޮތަށް ފާހަގަ ކުރައްވާފަ އެބަހުރި، ގައުމުން ބޭރުގަ އުޅުއްވާއިރު ވަރަށް ގިނަ ކަންކަން ދިމާވާނެ އެހެންތޯ ކިޔެވުމުގެ ދާއިރާގަ ބެލިކަމުގަ ވިޔަސް. އެބައިތޯ އެގޮތަށް ފާހަގަ ކުރައްވާނެ ވަކި ކަމެއް؟ އަޅުން ދަންނަވާނީ މި ކިޔެވުމުގެ މަރުޙަލާތައް ނިމޭއިރުގަ ހަމަ ގައިމުވެސް މި ކޮންމެ ކުއްޖަކަށް ވެސް ދިމާވާނެ ތަފާތު ގޮންޖެހުންތައް ހުންނާނެ. ދެން އެގޮތުން އަޅުގަނޑަށް ދިމާވި އެންމެ ބޮޑު ކަމަކީ އަޅުގަނޑުގެ ފިރިމީހާ ނިޔާވުން. ދެން އެކަމަކުވެސް މި ކިޔެވުން ކުރިޔަށް ގެންދެވުނީ ރައްޓެހިންނާ އާއިލާގެ ހަމަ، އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުން މައިންބަފައިން އަދި މި ތުއްތަ އަދި ތުއްތަބޭވެސް ހަމަ އެހެންމެ ރައްޓެހިންގެ ހިތްވަރާ ހަމަ ދެއްވެވި މި މަދަދު ފާހަގަކުރަން. އެހެންމަ މަތީ ތަޢުލީމް ނިންމާފަ މިކޮޅަށް އައިސް ދެން އަޅުގަނޑުގެ ހަޔާތުގެ އަނެއް މި ވަޒީފާއަކާ ގުޅިގެން ކުރިޔަށް ދިޔަ ބައި މިހާރު ދެން ވަޒީފާގަ ދެއްތޯ މި އުޅެނީ. އެހެންމަ މި ހުރިހާ ކަމެއްގަ ވެސް ހަމަ މި އެންމެންގެ ހިތްވަރާ އެންމެންގެ އެހީތެރިކަން ފާހަގަކުރޭ. އޭރުގެ މި ކިޔަވާ ވިދާޅުވި އިރުގެ ކޮން އަހަރެއްތޯ؟ އެއީ މި 2008ކުން ފެށިގެން 2014 އެހާ ހިސާބަށް. ކިޔެވުމުގެ މަރުޙަލާގަ ދިމާވި އެންމެ އުނދަގޫ، ކޮންމެ މީހަކަށް ވެސް ދިމާވާނެ އެންމެ އުނދަގޫ ކަމަކަށް ވާނެ އާއިލާގެ ބޭފުޅެއް ނިޔާވެގެން ދިއުން، ޚާއްޞަކޮށް ފިރިމީހާގެ ވާހަކަ ދެއްތޯ. މި ހާލަތުގަ ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މި އަލްއުސްތާޛާ ޢާއިޝާ އަޒްމާ ވަރަށް ހިތްވަރާއެކީގަ މިއަދު އަޅުގަނޑުމެން ކުރިމަތީގަ މަސައްކަތް ކުރައްވާތަން. އެހެންވީމަ މި އަޅުގަނޑު ކޮށްލާ ހިތްވަނީ ކިހިނެއްތޯ އެ ހުރިހާ ކަމަކާ އެކީގަ މިއަދު އަޅުގަނޑުމެންނަށް އެހާ ހަމަ ހަމަޖެހިގެން އެހެން ނޫންތޯ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކުދިންތަކަކާ އެކީގަ ވަރަށް ޒިންމާދާރު ވަޒީފާއެއް އަދާކުރައްވަނީ ކިހިނެއްތޯ، އެ ހިތްވަރު ނެރުއްވަނީ ކިހިނެއްތޯ؟ ދެން އަޅުން ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރާނީ އަޅުގަނޑުގެ އާއިލާއިން އެދޭ ސަޕޯޓް. ތުއްތަޔާ ތުއްތަބޭ ދެއްވާ ސަޕޯޓް. މި މައިންބަފައިން ދެއްވާ ސަޕޯޓް. އެހެންމަ އާއިލާގެ ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަމާއެކީ އަޅުގަނޑަށް ވަޒީފާގަ ވެސް މި ހުރެވެނީ. އެހެންމަ އެކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންނަށް މި ދިރިއުޅުމުގެ އެކި މަރުޙަލާތަކުގަ އެކި މީހުންނަށް ދިމާވަނީ އެކި ކަންތައްތައް އެހެން ނޫންތޯ؟ އެހެންނަމަވެސް ހަމަ އެ ހުރިހާ ކަމަކާ އެކީގަ ވެސް އަޅުގަނޑުމެން އަންހެނުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ޕްރޮގްރާމަށް ވަޑައިގެންނެވި ގިނަ ބޭފުޅުންނަކީ ވެސް ހަމަ ވަރަށް ގިނަ ކަންތައްތައް، ގިނަ މަރުޙަލާތަކެއް ކަނޑައްތު ކުރައްވާފަ، ވަރަށް ގިނަ ސްޓްރަގަލްތަކާ އެކީގަ މިހާ ހިސާބަށް ވަޑައިގެންނެވި ބޭފުޅުން. އަޅުގަނޑުމެންނަށް އަޒްމާ ވެސް މި ފާހަގަކުރެއްވެނީ ހަމަ އެގޮތަށް އެހެން ނޫންތޯ؟ އެހެންމަ މި އެ ކަމާ ގުޅޭގޮތުން އަޅުގަނޑުމެން އަދި އިތުރަށް ވާހަކަ ދައްކާލަން ބޭނުންވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކުޑަކުޑަ ބްރޭކަކަށް އިނގޭތޯ މިހާ ހިސާބުން ޖެހިލާނެ. އަޅުގަނޑުމެން ބްރޭކަށް ދިޔުމުގެ ކުރިން ދަންނަވާލަން ބޭނުންވޭ އަޒްމާގެ މި ސްޓްރަގަލްތަކާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ފަރާތެއްގެ އިންޓަވިއު ގެނެސްދޭނަން. އެހެންނަމަވެސް ކުޑަކުޑަ އިރުކޮޅަކަށް ފަހުގަ. އަނެއްކާވެސް ނިސްވާ ޕްރޮގްރާމް ބައްލަވަމުންދާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ މިއަދު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ އަލްއުސްތާޛާ އައިޝާ އަޒްމާގެ އިންޓަވިއު. އެގޮތުން މި ބްރޭކަށް ދިއުމުގެ ކުރިއަށް ވަރަށް މުހިއްމު ވާހަކަތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ހިއްސާ ކުރެއްވިއްޖެ. ދެން މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ގެނެސްދެނީ އަލްއުސްތާޛާ އައިޝާ އަޒްމާޔާ ގުޅޭގޮތުން އަޅުގަނޑުމެންނަށް ލިބިފައިވާ އިންޓަވިއު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު މުބާރިކް. ދެން އައިޝަތު އަޒްމާއަކީ އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ ދައްތަ. ދެން މިވަގުތު މަސައްކަތް ކުރަންދަނީ އަރަބިއްޔާ ސްކޫލްގެ އިސް މަގާމެއްގަ. ދެން އަސްލު ދައްތަ ތިއްތަމެން އަނެއް ކިޔަވަން އުޅުނުއްސުރެ ތަންކޮޅެއް ދަތި އުނދަގޫ ކަންތައްތަކާ ކުރިމަތި ލާފަ ހުރީ ދޯ. ދެން ތިއްތައަކީ އަސްލު އަނެއްހެން ބަލާފަ ވަރަށް ކަންކަމަށް ވަރަށް ކެތްތެރިވާނެ، ވަރަށް ޙިކުމަތްތެރި. ދެން ކިޔަވާ އުޅުނުއިރުވެސް ދިމާވި ދަތި އުނދަގޫ ކަންތައް ތެރޭގަ ކިޔަވަން ހުއްޓަ ކުއްލިއަކަށް ތިއްތަބެ ނިޔާވި. ނިޔާވި އިރުގަ މި 6 މަންތްސްގެ ބޭބީއެއް ވެސް ހުރި. ދެން މި ހުރިހާ ކަމަކަށް ވެސް ވަރަށް ބޮޑަށް ކެތްކުރި، ކެތްކޮށްގެން އާއިލާގެ ސަޕޯޓާ އެކީގަ މިހާ ހިސާބަށް އާދެވިފަ ހުރީ. ދެން ހަގީގަތުގަ މި ސްކޫލް ތެރޭގަވެސް މީހުން ވަރަށް އިޙްތިރާމް ކުރާނެ، އާއިލާ ތެރޭގަވެސް ވަރަށް ބޮޑަށް ކަންކަމުގަ ސަޕޯޓް ލިބި. ދެން ވަރަށް އުނދަގޫ ދަތި ހާލަތުގަ ކިޔަވާ ނިމުނީވެސް. ނިމިގެން ދެން މިކޮޅަށް އައިއްސަ މިހާރު އަނެއް ގައުމަށް ހިދުމަތް ކުރުމުގަ ހަމަ ވޭތުވެދިޔަ 10 އަހަރު ދުވަހު މި ވޭތުވެދަނީ. ދެން ސްކޫލް ތެރޭގަވެސް ދިމާވާނެ ވަރަށް ދަތި އުނދަގޫ ކަންތައްތައް ބެލެނިވެރިންގެ ފަރާތުންނާ އެހެން ކަންތައްތަކުން ވެސް ދިމާވާނެ. އެ ހުރިހާ ކަމަކަސް ވަރަށް ބޮޑަށް މެނޭޖް ކުރަން އިނގޭނެ ދޯ. ވަރަށް ބޮޑަށް ކެތްތެރިކަމާއެކީ އަނެއްހެން މީހުންނާ ވަރަށް ބޮޑަށް ގުޅޭނެ. ތަކެއް އަނެއްހެން ބަލާފަ ވަރަށް ރަނގަޅު ވާހަކަ ދަރިވަރެއް ދެން ކުރިއަށް. މި ޕްރޮގްރާމަށް ވަޑައިގަންނަވާ ކޮންމެ ބޭފުޅަކީ ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ވަރަށް ހިތްވަރުގަދަ ބޭފުޅެއް، ޚާއްޞަކޮށް އަންހެން ބޭފުޅުންނަށް ވާތީ އަޅުގަނޑު ހަމަ އެކަމާ ވަރަށް ހަމަ އުފާކުރަން. ހަމަ މި ޕްރޮގްރާމެކޭ އެއްގޮތަށް މީގެ ކުރީގެ އެޕިސޯޑްތަކުގަ ވެސް ތިބޭފުޅުންނަށް ފެނިގެންދާނެ ހަމަ ވަރަށް ހިތްވަރުގަދަ ބޭފުޅުން. އެހެންނޫންތޯ؟ އަޅުގަނޑު އަނެއްކާވެސް އިތުރު ސުވާލަކަށް ޖެހިލާނަން އިނގޭތޯ. އަޅުގަނޑުމެން މި ހިތްވަރާއެކީގަ މަސައްކަތް ކުރާއިރުގަ އަންހެނަކަށް ވާތީ މި ކިހާ މުހިއްމު ކަމެއްތޯ މި ތައުލީމު އުނގެނިގެން ކުރިއަށް ދިއުމަކީ؟ އަޅުން ދަންނަވާނީ މި މުޖްތަމަޢު ބިނާކުރުމުގެ އެންމެ މައިގަނޑު އެއް އަސާސަކީ އަންހެނުން. އަންހެނުން ދެއްތޯ ވަޒީފާއެއް ދިޔަ ކަމަކު އަދި ގޭ ތެރޭގެ ވެސް މާހައުލުގަ ދަރިން ތަރުބިޔަތު ކުރުމުގަ މި އެންމެ ބޮޑު ޒިންމާއެއް އަދާ ކުރަމުން މިދަނީ. އެހެންވީމަ އަންހެނުން ތައުލީމު ހާސިލް ކުރުމަކީ އެއީ އެންމެ މުހިއްމު އެއް ކަންތައް. ހާއްސަކޮށް ދީނީ ގޮތުން ތައުލީމު އެނގެން ޖެހޭ. އެއީ ދުޅަހެޔޮ މުޖްތަމަޢަކަށް މި ރަނގަޅު މަންމައެއްގެ އެ ލިބިފަ ހުންނަ ތައުލީމުގެ ފައިދާ ކުރާނެ. ދެން އަޅުގަނޑުމެން އަންހެނުންނަށް ވީމަ، ބައެއް ފަހަރު އަޅުގަނޑުމެން ކިޔަވާ ނިންމާފަ ނޫނީ ހަމަ ވަރަށް މައްޗަށް ކިޔަވާފަ ވެސް އަޅުގަނޑުމެން ބައެއް ފަހަރު ގޭތެރޭގަ ތިބެންޖެހޭ ހާލަތްތައް އާދޭ. އެކަހަލަ ދަނޑިވަޅުގަ ކޮބައިތޯ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ؟ ކިހިނެއްތޯ ދެކިލައްވަނީ؟ މި ވަރަށް މުހިއްމު ކަމެއް އަސްލު ހަގީގަތުގަ މި ކޮންމެ ރަނގަކުން ކިޔެވި ކަމަށް ވިޔަސް އަދި މި ވަޒީފާއިން ނުނިކުމެވޭ ހާލަތެއް ވެސް ދިމާވެދާނެ. އެކަމަކުވެސް މުޖްތަމަޢަށް ފައިދާ ހުރި ކަންކަން ކުރެވިދާނެ. ދެއްތޯ މިހާރު ގޭ ތެރެއިން ވެސް ވަރަށް ގިނަ ކަންކަން ހަމަ އެބަ ކުރެވޭ. ހަމަ އެހެންމެ ބައެއް ކަހަލަ ސިޗުއޭޝަން ހަމަ ހުރެދާނެ އެއްގޮތަކަށް ވެސް އަނެއްހެން މިސާލަކަށް ސޯޝަލް މީޑިއާގަ އެކްޓިވް ނޫން ބޭފުޅުން ތިބެދާނެ. އެހެން ނަމަވެސް ގޭ ތެރޭގެ ކުދިން ތަރުބިޔަތު ކުރުމުގަ މި މިސާލު ދައްކަން ޖެހޭ. މިސާލަކަށް މި ދަރިފުޅަށް މި ނަމާދު ކުރަން ބުނާއިރުގަ ދަރިފުޅު ކައިރި ނަމާދު ކުރަން ބުނެފަ މަންމަ ޓީވީ ބަލަން ނުވަތަ ކައްކަން ހުރުން އެހާ ރަނގަޅު ގޮތެއް ނޫން ދެއްތޯ. އެ ކުދިންނަށް އަސްލު އެ ކުދިން ގޮވައިގެން އަޅުގަނޑުމެން މި ނަމާދު ކުރަން އަރަންވީ. އަޅުމެން މި ކިޔަވަންވީ. އެހެންމަ އެހާ ހިސާބުން އަސްލު މި ތަރުބިއްޔަތު ރަނގަޅުވެގެން ދާނީ. އޭރަށް އަސްލު އަޅުގަނޑަށް ހީވާ ގޮތުން މި އަޅުގަނޑު ހިތުން އަސްލު މި އޭގެ އަމަލީ ފައިދާ މާ ބޮޑަށް ކުރާނެ. އެ ބުނެވޭ އެއްޗަކަށްވުރެ މި ފިޒިކަލީ ދަރިންނަށް މިސާލު އެ ދެއްކެނީ ދެއްތޯ. އެހެންމަ ގޮވައިގެން ކުރުމާ އަދި ބުނެލާ ބުނެލުމަކާ ހާސްބައި ތަފާތުވާނެ. ދެން ހަމަ އެހެންމެ މި ކޮންމެ ކަމެއްގަ މި ދަރިފުޅު ހާނަން ބޭނުންވި ކަމަށް ވިޔަސް އެކަން އޮންނާނީ. އެހެން މިސާލަކަށް ބަދިގޭގެ ކަންކަން ދަސްކޮށްދޭން ބޭނުން ކަމަށް ވިޔަސް މި ބަދިގެއަށް ދަރިފުޅު ގެނެސްގެން މި ކަންކަން ދަސްކޮށްދިނުން އެވެސް ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަކޮށް މި އަޅުން ފާހަގަކުރާނަން މި މިހާރުގެ މުޖްތަމަޢުގަ ބޮޑަށް ވަރަށް ފާހަގަވޭ ކުދިން ތިބެނީ ހަމައެކަނި އެއްކަލަ މި ކިޔެވުމަށް ފޯކަސް ކޮށްފަ ކިޔެވުމަށް. އެކަމަކު މި ކުދިން މަތީ ތައުލީމަށް މި ބޭރަށް ދާ ހިސާބުން އަސްލު އާއިލާތަކަށް މި އިނގެނީ ދަރިފުޅަށް އަސްލު ކައްކަން އެބަ އިނގެން ޖެހޭކަން ފިރިހެން ކުއްޖަކަށް ވިޔަސް އަންހެން ކުއްޖަކަށް ވިޔަސް އަދި ހަމަ އެހެންމެ އަނެއް ފައިސާ ގެންގުޅެން ވެސް އެބަ އިނގެން ޖެހޭކަން. ހަމަ އެހެންމެ މި މިހާރު އެހާ ހިސާބުން ކުދިން މިނިވަންވީ. އަނެއް އަސްލު އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެންނާ ހިސާބުގަ ކުދިން ތިބޭ އިރުގަ އެ ތިބެނީ ވަރަށް ބޮޑަށް ބެލެހެއްޓުމުގެ ދަށުގަ. އެކަމަކު އެ ކުދިން ބޭރު ޤައުމަކަށް ދާ ހިސާބުން އަމިއްލައަށް ހަމަ އެ އުޅެން އެހާވަރަށް އަސްލު ދަސްކޮށްދޭން ޖެހޭ. އަނެއް ކިހިނެއްކަން ހެޔޮ ގޮތަކަށް އުޅޭނީ. އަދި ކިތަންމެ ތަފާތު މުޖްތަމަޢަކަށް ދެވުނު ކަމަށް ވީނަމަވެސް. އެހެންމަ އެ ހުރިހާ ކަމަކަށް ކުދިން ލޯހުޅުވާ ދިނުން އެއީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ޒިންމާއެއް އެއީ. އެހެންވީމަ އަންހެނުންނަށް ވިޔަސް ވެސް އަޅުގަނޑުމެން ކިޔަވައިގެން ގޭގަ ތިބެން ޖެހޭ ހާލަތެއް ދިމާވި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަ ޖެހޭ ދަރިން ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރަން. އެހެންތަ ދުނިޔެއަށް ލޯ ހުޅުވާލަދޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ހަމަ އަޅާނުލެވި ތި ވިދާޅުވިހެން ދޫކޮށްލެވޭ ފިރިހެން ކުދިން ދެއްތޯ މާ ބޮޑަށް މަސައްކަތް، ގޭތެރޭގަ މަސައްކަތާ ވެސް އެހާ ބޮޑަށް ނުބައްސާ ދެއްތޯ. އެކަމަކު މި އަޅުގަނޑުމެންނަށް މި އުސްތާޒާ އަޒްމާގެ ވާހަކަތަކުން މި ފާހަގަވެގެން ދިޔައީ ފިރިހެން ކުދިން ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އަންހެނުން ހާއްސަކޮށް މަންމަމެން ކުރަންޖެހޭ ކަމެކޭ އެކުދިން ގޭތެރޭގެ މަސައްކަތްތަކަށް ވެސް އަހުލުވެރި ކުރުވުން. އެހާ ވަރަށް މުހިއްމު ޕޮއިންޓެއް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އެކަމަށްޓަކާ ވެސް. ދެން މި އިތުރު ސުވާލެއްގެ ގޮތުން އަޅުގަނޑު ކޮށްލާ ހިތްވަނީ އަންހެން ކުދިން އިނގޭތޯ އަޅުގަނޑުމެން މިހާރު މި މަސައްކަތް ކުރަނީ ތައުލީމީ ރަނގަޅަށް ތައުލީމު އުނގެނިގެން މި ގައުމަށް ޚިދުމަތް ކުރަން ނުކުންނަން ހިތްވަރުދޭން. އެހެން ވެއްޖެއްޔާ އަޅުގަނޑުމެން މަންމަމެންނަށް ކޮން ކަމެއްތޯ ކުރެވޭނީ ކުދިން ކުޑައިރުންސުރެ އެކުދިން މި ދާއިރާތަކަށް ނެރުމަށް؟ ކުޑައިރުންސުރެ މި ވަރަށް ބޮޑަށް ވިސްނައިދިނުން މުހިއްމު. މިހާރު އަނެއް ފާހަގަވޭ ހަމަގައިމުވެސް އޯ ލެވެލް ހަދާއިރުވެސް، އޭ ލެވެލް ހަދާއިރުވެސް އަދިވެސް ކުދިންނަށް އެއްކަ މި ކޮން ދާއިރާއަކުން ކަމެއް ކުރިއަށް ދާނީ އެ ތިންކިން ނުހުރޭ. ގިނަ ފަހަރަށް ނުހުރޭ އިނގޭތޯ. ދެން މި އެހެންވީމަ އަސްލު ގޭ ތެރެއިން ދަރިފުޅު އެންމެ ކުޑައިރުއްސުރެ މި ޝައުގުވެރިވާ ކަމެއް ފަހަރެއްގަ ސާނަވީ ތައުލީމަށް ދާއިރު ޝައުގުވެރި ނުވެދާނެ. އެކަމަކުވެސް ކުދިން ސާނަވީ ތައުލީމަށް ދާއިރުވެސް މި އެ ކުދިންނަށް މި އެ ކުދިންގެ މި ހުނަރާ އެކުދިންގެ އިލްމަށް ބަލާފަ އެކުދިން ކުރިއަށް ދާން މި އެންމެ ރަނގަޅީ ކޮން ދާއިރާއެއްތޯ އިޚްތިޔާރު ކުރުމުގަ މައިންބަފައިންގެ ރޯލު ވަރަށް މުހިއްމު، ވަރަށް ހަމަ ބޮޑޭ ދަންނަވާނެ. ހަމަ އެއާ އެއްކޮށް އަނެއް ސްކޫލްތަކުގެ ދައުރުވެސް ހަމަ ވަރަށް މުހިއްމު. އެހެންމަ މިހާރު ތަފާތު ކެރިއަރ ގައިޑެންސް ޕްރޮގްރާމްތައް ވެސް އެބަ ކުރިއަށް ދޭ. ދެން ހަމަ އެއާ އެއްކޮށް ފާހަގަކުރަނީ ޔުނިވަރސިޓީތަކުން އެ ގެންދާ މި ވޯކްޝޮޕްތައް. މި ތަންތަނަށް ވެސް ކުދިން ގޮވައިގެން ދިޔުން ހަމައެކަނި އަނެއް މި ފަހަރެއްގަ އެކަ ސްކޫލްތަކަށް އޮންނާނެ ޚާއްޞަ ދައުވަތުތައް މިހެން އަނެއް ފަސް ދަރިވަރުން ނޫން ނަމަ 10 ދަރިވަރަކު ފޮނުވަން. އެކަމަކު ހަމަ އެއާއެއްކޮށް އޯޕަން ކޮށްލާފަ އެބަ އޮވޭ ކުދިން ގޮވައިގެން ދިޔުމުގެ ފުރުސަތު، ކުދިންނަށް ތަންތަން ދެއްކުމުގެ ފުރުސަތު. ވަރަށް ތަފާތު ވޯކްޝޮޕްތަކާ، އެގްޒިބިޝަންތަކާ، މި އެކި ކަހަލަ ދާއިރާތަކުން އެބަ ކުރިއަށް ގެންދޭ މުޖްތަމަޢު ތެރޭގަ. އެހެންމަ މި ތަންތަނަށް ކުދިން ގޮވައިގެން ދިޔުން، ކުދިން އެކަންކަމަށް އެކި ދާއިރާތަކަށް ލޯ ހުޅުވާދިނުން، އެއީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ޒިންމާއެއް. ހަމަ އެހެންމެ އެކަލަ އެ ކުއްޖަކަށް މި އެ ދާއިރާއަކުން ކުރިއަށް ދިޔުމަށް ކަންކަމަށް މަގުފަހިކޮށްދިނުން ވެސް ވަރަށް މުހިއްމު. ދެން ޕްރޮގްރާމްގެ މި ފެށިގެން ދިޔައިރުގަ މި ފާހަގަކުރައްވައިފި ދީނީ ގޮތުން އެނގެން ޖެހޭ ބައިތައް އެނގިފަ ހުރުން، ޚާއްޞަކޮށް ދީނީ ތައުލީމް އެނގިފަ ހުރުން އެއީ ދިމާވާ ހުރަސްތަކަށް ނޫނީ އުނދަގޫތައް ގޮންޖެހުންތަކުން އަރައިގަންނަ ވަރަށް ބޮޑު އެހީއެއްކަން. އެ ޕޮޒިޓިވް ތިންކިންއާ ދިމާޔާ ނޫނީ މި އެގޮތަށް މަސައްކަތް ކުރެވޭކަން. އެހެންވީމަ އަންހެން ކުއްޖަކު ދީނީ ތައުލީމް އުނގެނުމުގެ މުހިއްމުކަމާ ދޭތެރޭ ކީކޭތޯ ވިދާޅުވަނީ؟ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުން ދަންނަވާނީ އާއިލާއެއް ބިނާ ކުރުމުގަ، މި ކުދިން ތަރުބިޔަތު ކުރުމުގަ، ކުދިންނަށް މި ދީން އުނގަންނައިދިނުމުގަ އެންމެ އިސް ދައުރެއް އަދާކުރާ ބަޔަކީ މަންމަމެން. މަންމައަކަށްވެ ހުރެ އެ މަންމަ ތަރުބިޔަތު ކޮށްދޭ ކޮށްދިނުން އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންވީމަ މަންމަޔަށް ރަނގަޅަށް ދީނީ ތައުލީމު އެނގޭނީ މިހާރުގެ އަންހެން ކުދިން އަނެއް ރަނގަޅަށް އުނގެނިގެން. ޚާއްޞަކޮށް މި އަދި އެހެން ސްކޫލްތަކުގަ މި ތައުލީމު އުނގެނުން ކަމަށް ވިޔަސް، މި ދީނީ ގޮތުން އެނގެންޖެހޭ މުހިއްމު ބައިތައް، ތައުހީދުގެ ބައި، އިސްލާމީ އަގީދާގެ އެ ހުރި ހުރިހާ މި ބައިތަކާ ހަމަ އެއާ އެއްކޮށް، ވަރަށް މި ފިގުހުގެ ބައި. ޚާއްޞަކޮށް އަޅުމެން މި މުއާމަލާތާ އަދި މި ރޯދަޔާ، ނަމާދާ، ޒަކާތާ، އިސްލާމް ދީނުގެ މި ކަނޑައެޅިފަ ފަސް ރުކުން، ހަމަ އެއާ އެއްކޮށް އީމާންކަމުގެ ބަޔާ، މި ހުރިހާ ބައިތަކަކަށް ވަރަށް ބޮޑަށް އަހުލުވެރިވެ، ވަރަށް ބޮޑަށް އުނގެނެން ޖެހޭ. އެހެންވީމަ މިހާރު މި ޒަމާނަކީ އިނގިރޭސިން ވެސް މި އެބަ ހުރި، ތަފާތު ފޮތްތައް އެބަ ހުރި. ހަމަ އެހެންމެ ސޯޝަލް މީޑިއާއިން ވެސް އެބަ ހުރި ވަރަށް ތަފާތު ފޮތްތައް. ހަމަ އަރަބިން ވެސް އެބަ ހުރި ފޮތްތައް. ހަމަ އެހެންމެ މި އެކި ބޭފުޅުން ދެއްވާ ނަސޭހަތްތައް ވެސް އެ ހުރީ ފެންނަން. އެހެންވީމަ އަނެއް ކޮންމެ ބޭފުޅަކަށް ވެސް އެބަ ހުއްޓޭ މި ބައިތަކުން އުނގެނުމުގެ، އިނގުމުގެ އަނެއް އިޚްތިޔާރު އެބައޮތޭ. އެހެންވީމަ އެ ކަންކަން އުނގެނި ދަސްކުރުން ވަރަށް މުހިއްމޭ. ހަމައެކަނި ކިޔަވާ ދާއިރާއަކުން ނޫނޭ އޭނަ އެނގެން ޖެހެނީ. މުޖްތަމަޢު ތެރޭ އުޅޭ އުޅުމުގަ މި ހުރިހާ ދާއިރާއަކުން ހުރިހާ ދިމާއަކުން މި އުނގެނުން ވަރަށް މުހިއްމޭ. އެހެންވީމަ މިހާ ހިސާބުން ދެން އަޅުން ކޮށްލާ ހިތްވަނީ މި ފަހު ސުވާލެއްގެ ގޮތުން މި އަންހެން ކުދިން ދީނީ ތައުލީމު އުނގެނުމަށް ހިތްވަރު ދިނުމަށް ކޮން ކަންތައްތަކެއްތޯ ކުރެވެން ނޫނީ މުޖްތަމަޢަށް ނެރުމަށް ކޮބައިތޯ ކުރެވިދާނެ ކަންތައްތަކަކީ؟ މުޖްތަމަޢަށް ނެރުމަށް ކުރެވިދާނެ ކަންތައްތަކަކީ މިހާރު ގޭ ތެރެއިން އެކަމަށް ބާރުއެޅުން. މައިންބަފައިން އެކަމަށް ބާރުއެޅުން. ހަމަ އެހެންމެ މި އާއިލާއިން ވެސް އެކަހަލަ ކަންތައްތަކެއް ކޮށްދެވިދާނެ. މި ހަމަ އެހެންމެ މި ސްކޫލްތަކުން ވެސް، ސްކޫލާ، ޔުނިވަރސިޓީ، މި ތަފާތު ތަންތަން. އެކަމަކު، އަނެއް ގުޅިގެން ކުރެވޭ މަސައްކަތްތަކެއްގަ އަޅުގަނޑަށް ހީވަނީ ތަފާތު ނަތީޖާ އަނެއް ނުކުންނާނެ ކަންނޭނގެ. ދެން ހަމަ އެއާ އެއްކޮށް އަޅުން ފާހަގަކުރާނަން މުޖްތަމަޢުން ވެސް އެބަ ފެންނަން ޖެހެޔޭ. މި ޚާއްޞަކޮށް އަޅުގަނޑަށް ފާހަގަވޭ އަނެއް މި އެކި ހިސާބުތަކުގަ މި ހުރި ޒިކުރު ބޯޑުތައް. އިނގޭތޯ؟ އެހެންވީމަ މި ބައިތައް ވެސް އެބަ އަންނަން ޖެހޭ ހުރިހާ ހިސާބަކަށް ވެސް. ހަމަ އެއާ އެއްކޮށް މި އެކަ ކުދިން އެބަ ދޭ ދެއްތޯ މި ސްޓަޑީ ޓުއާ ކަހަލަ ތަންތަނަށް. އެހެންވީމަ މި ގޮތަށް ދާ ދިޔުމުގަ ވެސް މި ހަމަ އެހެންމެ އަނެއް ޔުނިވަރސިޓީތަކުން އިސް ނަގައިގެން ވެސް މި ކަހަލަ ޓުއާތައް ފިޒިކަލީ އެދޭ މި މައުލޫމާތެއްގެ ފައިދާ މާ ބޮޑުވާނެ ލީފްލެޓަކަށް ވުރެ. އެހެންވީމަ އަޅުން ހިތުން އެއީ ވަރަށް މުހިއްމު ބައެއް. ހާއްސަކޮށް މި އަތޮޅު ތެރޭގެ ކުދިން، އަތޮޅު ތެރޭގެ ކުދިންނަށް މި ކަންކަމަށް ލޯ ހުޅުވުން. ހަމަ އެހެންމެ މާލޭގެ މި ސްކޫލްތަކަށް ހަމައެކަނި ރާއްޖޭން ބޭރަކަށް ނޫން އަޅުމެން ސްޓަޑީ ޓުއާތަކަށް އަސްލު މި ދާން މި ޖެހޭނީ. އެހެންވީމަ އަޅުން ހިތުން އަޅުގަނޑަށް ހީވަނީ އެއީ ވަރަށް މުހިއްމު ބައެއްހެން. ހަމަ އެހެންމެ އެކަ މި މިހާރު ދެން ޗުއްޓީގަ ގޮއްސަ ހުންނައިރުގަ މި ހުންނަނީ އެކި ތަންތާގަ ދެއްތޯ؟ އެހެން ހުންނައިރުގަ ބައެއްފަހަރަށް މި ވަރަށް ސިމްޕަލް ކަމެއް ދެއްތޯ މި ގިބްލަ ހޯދުން. އެހެންވީމަ މިކަހަލަ ކުދިކުދި ކަންކަން ވެސް މި ވަކި ގަވާއިދެއްގެ ތެރެއަށް ގެނެސްގެން އެއްކަލަ މި ދީނީ މާހައުލެއް ބިނާކުރުން. އަޅުމެންގެ މި ގައުމަކީ ސައްތައިން ސައްތަ މުސްލިމް ގައުމަކަށް ވީ އިރުގަ އަޅުމެންގެ ތެރެއިން އެކަ އެ ބައި ބޭރުން އަންނަ ފަރާތްތަކަށް ވެސް ފެންނާނެހެން ދެއްތޯ، އެނގޭނެހެން. އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ވެސް ވަގުތު ހަމަވުމާއެކީގަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަނެއް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ތި ހިއްސާ ކުރެއްވި މައުލޫމާތަށްޓަކާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ އަލްއުސްތާޛާ އައިޝާ އަޒްމާގެ ވަރަށް ގިނަ ވާހަކަތަކެއް، ޚާއްޞަކޮށް އަޅުގަނޑުމެންނަށް މި ދަރިން ތަރުބިޔަތު ކުރުމުގަ ދީނީ ތައުލީމަށް ކުދިން އަހުލުވެރި ކުރުމުގަ ކިހާ މުހިއްމު ކަމެއްކަން އަޅުގަނޑުމެންނަށް މި ކުރެވެނީ، ޚާއްޞަކޮށް އަންހެން ބޭފުޅުން. އެހެންވީމަ ތިބޭފުޅުންނަށް މިއީވެސް ހަމަ ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް ކަމަށް ގަބޫލު ކުރަމުން މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް.